아싸! 설마 그전은 아싸 또 왔다 아싸 또 왔다 나 기분 좋았다 나 노래 한 번 하고 하나 둘 셋 넷 거짓던 난 같은 행복한 기분으로 일에 박힌 관념 다 버리고 이제 또 맨 주먹 정신 다시 또 시작하면 나 이룰이라 다 나 바라는 대로 지금 내가 있는 이 땅이 너무 좋아 이미 따위 생각한 적도 없었고요 그 같은 시간 아끼고 또 아끼며 나 이상하리라 나 바라는 대로 맨 속에도 저 바다 속에도 이렇게 행복할 순 없을 거야 랄랄랄라 부름때로